네, 여러분 안녕하세요. 로이입니다. 자, 오늘은 이 사이트를 리뷰해 볼 건데요. 일단 여기 사이트를 보시면 사운드 이펙트 랩 인포라는 사이트인데요. 일단 이 사이트는 효과음 다운 사이트입니다. 이렇게 여기 효과음 종류들이 있는데 일단 이건 다 일본어로 돼 있어요. 그래서 여기 번역 보이시나요? 여기서 한국어를 눌러주시면 이렇게 한국어 번역이 됩니다. 여기서 이렇게 번역이 되면 여기서 뭐 전투에 들어가면 칼로 벤다. 요거 들으려면 여기 칼로 벤다 글씨 옆에 화살표를 누르시면 이렇게 소리가 들리죠. 칼로 벤은 2, 칼로 벤은 3, 칼로 벤은 4, 5, 6 이렇게 칼을 뽑는 이렇게 뭐 영화 속에서 나오거나 여기 글씨 좋아하고 뭐 이렇게 해가지고 다른 애니메이션이나 아니면 실제로 들리는 소리를 이렇게 다운로드가 가능한데요. 이렇게 거물 스윙 이렇게 실제로 입을수록 이상한 소리도 있고요. 일단 여기는 이렇게 괴물의 울음소리. 에? 자, 그리고 뭐 신음, 용의 날갯짓, 뭐 격투, 작은 펀치, 중 펀치, 큰 펀치, 작은 킥, 뭐 중간 킥, 큰 킥, 태클, 투피셀피 가동, KO, 쾅 쓰러짐. 이렇게 해가지고 많은 그 효과음이 있고요. 화염 마법, 얼음 마법, 번개 마법, 암흑 마법, 성 마법, 毒마법, 바람 마법, 중력 마법, 지진 마법. 잘 들으시면 소리가 들려요. 이렇게 지진 마법, 회복 마법, 상태 치료, 마법 반사, 뭐 HP 흡수 마법, 뭐 시전 등등 이렇게 많은 그 가지고 있고요. 여기서 이제 아래 내려가시면 이게 끝이 아닙니다. 여기 1이 있죠. 여기 2를 눌러주시면 또 다른 게 가요. 폭발, 권총, 머신건, 나쁘지 않은데? 머신건 2, 또 총장전, 대포, 탄피, 도탄, 미사일 등등. 공포! 근데 좀비의 목소리도 있어요. 이렇게 좀비 목소리, 좀비 숨결. 다스베이더 숨 쉬는 것 같네요. 이건 좀 이상하고요. 좀비의 식사. 이렇게 SF 슈팅 게임, 빈포 충전, 파워, 빈건. 이 빈건 충격전은 제가 스톱모션에 쓰기도 했었죠. 이 빈건하고 무드기 사이렌, 기타, 트래곤 던지는, 특특으로 공격, 부메랑, 전투돌이, 도주 등등 이렇게 많은 소리가 있어요. 전투에만 있는 게 아니라 이게 또 연출 애니메이션이다. 목소리 소재, 생활, 기계 차량, 환경음, 버튼, 시스템 소리, 자연동물 등 여러 가지 소재가 있어요. 그리고 일단 목소리 소재는 이게 목소리가 이게 다 일본어로 돼 있어요. 일본어야. 다 일본어여가지고 일본어 공부할 때 좀 효과가 있네요. 도둑소년, 궁극, 되게 웃긴 소리가 들리고요. 연출 애니메이션 같은 경우는 나팔팡파르, 일본에서 보겠습니다.
뭐지? 운명. 빠. 운명 교향곡이네요. 빠바바. 학교 종소리. 이 종소리. 저희 학교 종소리도 이건데요. 자, 방송 차임. 사극 연출. 이렇게 공포. 되게 이상한. 그리고 출제부. 정답. 뭐 이렇게 정답 오답. 이렇게 뭐 기타 등등도 있고요. 생활은 뭐 물방울, 뭐 수면에 들던뜨기, 다이빙, 샤워, 문을 여는, 낡은 문 열다, 뭐 밀기호를 닫는 등등. 걷는도 있네요. 가죽 걷는, 아스팔트 위 걷는. 이게 표준 보행 소리네요. 그리고 기계 및 차량, 기차 경적, 예차 통과, 열차 정차, 증기기관차, 몬도레일, 비행기, 전투기, 뭐 등등. 헬리콥터도 많고요. 배도 있고요. 로봇도 있고요. 통신 이렇게 있습니다. 컴퓨터도 있네요. 그 다음은 기계 및 차량, 기차 경적. 예? 아, 방금 봤던 건가 보네. 환경음, 도시의 도로, 수도권 도로, 뭐 이렇게 등등 되게 많고요. 봄산 뭐 이렇게 대욕장 있습니다. 이렇게. 그 다음 버튼 시스템 소리, 결정적 버튼 누름. 그리고 뭐 결정 버튼들은 되게 많네요. 27 커셔 이동, 취소, 경고음 뭐 이렇게 있고요. 자연 동물, 사자의 울음소리, 뭐 코끼리 울음소리, 개 짖는 소리, 고양이 위협, 레치드 울음소리, 캘리포니아 바다사자, 번개, 뭐 이런 등등 이렇게 많은 효과음들이 이 사이트에 있습니다. 자, 사이트 링크는 이 설명란과 댓글란에 적어둘 거고요. 일단 이 사이트 리뷰가 도움이 되셨다면 구독을 눌러주시고요. 도움이 안 되셨다면 구독을 눌러주시기 바랍니다. 자, 일단 그러면 여기서 마치도록 하겠습니다. 그럼 안녕.